Hey guys, it's Jun from Asian Boss Next. I bought this water from the convenience store. Do you think buying water is normal in today's society? Yes, as for us, it is very normal. Back in the late 20th century, our ancestors thought that we might buy water someday, and this became true. Now, we think that in the near future, we expect to pay some money to breathe. This is because our living environment is pretty, and it is a global issue that threatens human survival. Moreover, recently the government put some action to regulate plastic use. Cafes and markets are trying to promote the plastic zero campaign. For example, using mugs and paper light straws and on providing free plastic bags. Do you know how long it takes to dissolve the plastic? According to the Korean Meteorological Administration, it takes about 500. Do you think today's environmental protection movement is affecting the individual's convenience, or do you think they can coexist? Let's hit the university to find the people's opinions. 현재 사회에서 환경 보호를 위한 노력들이 증가하고 있다고 생각하시나요? 네, 일단 학교에서도 분리수거 이런 거를 이렇게 권장하고 있고 뭐 음식점 같은 데서도 플라스틱을 굳이 쓰지 않고 또 종이빨대로 다 바꾸니까 네, 권장하고 있는 것 같아요. 그렇죠. 아무래도 비닐 같은 거 이런 거를 많이 좀 구별을 해서 좀 해야 되는데 그런 게 제일 크죠. 사회적으로 볼 때 내가 볼 때는 좀 그런 것 같아요. 확실히 증가했다고 생각은 들어요. 아까 예시로 말씀해 주셨던 뭐 카페에서 종이빨대 사용을 한다든지 아니면 대형마트에서 쓰레기 봉투를 이제 무조건 유상으로 판매 지급할 수 있게 하는 I've noticed that. Yeah. 네. 일단 카페에서 일회용품 사용 규제하고 종이빨대 사용하는 거 많이 느껴져요. 환경 보호를 위해 개인적으로 어떤 노력을 하고 계신가요? 굳이 엄청난 건 하진 않지만 평상시에 분리수거를 많이 하고 네. 그리고 굳이 밖에 나가지 않는 이상 그냥 안에서 먹어서 플라스틱을 줄이는 거 그리고 가끔씩 텀블러 들고 다녀서 텀블러로 이용하고 있어요. 하죠. 집에서는 하고 여기는 직장이니까 이제 직장에서는 많이 하지. 집에서도 그렇고 여기서도 해버릇하니까 집에서는 뭐 당연히 뭐 분리수거 같은 건 잘하지. 사실 저는 딱히 없는 것 같아요. 별다른 이유가 있는 건 아니고 귀찮아서? 그리고 내가 지금 하고 있는 이 행동이 이게 환경에 정말 도움이 될까 하는 의문도 생기기도 하고 막 실천을 해야지 하는 생각은 아닌 것 같아요. So the way y'all dispose of trash and recycling here is much more complicated than I did it back home. And to be honest, I haven't taken a lot of time to sort all my trash. So like back home in the States, I was like, oh, I'm doing well at recycling. And here I feel very confused, like how I should throw away my trash and organize it. So here I don't think I'm not being kind to Korea. 간단하게 비닐봉지 사용 안 하기, 장바구니 들고 다니기 하고 있는 것 같습니다. 친환경 제품을 그렇게 사용하는 카페나 마트, 음식점들이 점점 늘어나고 있는데 거기서 사용하는 그런 것들이 정말 환경 보호에 도움이 된다고 생각하시나요? 저는 일단 뭐 비닐봉지 같은 경우는 확실히 도움이 된다고는 생각을 하는데 카페 종이빨대? 그거는 사실 제 생각은 딱히 도움이 안 되는 것 같아요. 오히려 쓰레기를 만들면 만들었지 막 덜 만든다는 생각은 안 들었어요. 네, 왜냐하면 일단 친환경 제품들을 이용하니까 환경에도 도움이 되고 굳이 그렇게 가격 차이가 엄청나게 비싸지 않으면 소비자들도 그런 거에 살 것 같으니까 도움이 될 것 같아요. No. Well, I think you're like even though we're using eco-friendly products, we're still using products that are like being used one time and then thrown away or recycled instead of using like reusable. So there's no reduction in what we're using. We're just changing the material and whatnot of what those things are made of. 환경 보호하는 운동이 혹시 개인의 편리에 영향을 끼친다고 생각하세요? 아니 그런 건 뭐 불편한 거 없지. 아니 평상시에 그냥 하던 대로 하면 되지 뭐 굳이 이거 한다고 해서 내가 불편한 건 없는 것 같아요. 근데 이제 내가 여기서 이제 일하다 보니까 좀 일회용품이 많이 나오니까 좀 불편할 때는 있어. 대부분들이 보면 학생들이 이렇게 컵 있죠. 네. 커피 네네. 나오면
그 컵이 재활용이 된다고 생각하는데 재활용이 안 되는 걸로 알고 있거든요. 그건 다 일반 쓰레기로 나가요. 아, 그 플라스틱 컵이요? 카페? 예, 그거 우리 다 일반 쓰레기예요. 그거 재활용 안 돼요. 그래서 이제 카페 같은 데 가면 그런 거 다 되는 줄 알고 생각하는데 그거는 정말 아니거든. 그러니까 되도록이면 개인 것 갖고 다니는 것도 좋고 아니면 버릴 때 제대로 그냥 일반 쓰레기에서 분리해주면 훨씬 나을 것 같아요. 네. 아까 말씀하셨던 종이 빨대도 솔직히 불편하잖아요. 네. 그것도 있고 카페에서 있을 때는 일회용품 사용 안 되니까 그것도 저는 불편했거든요. 왜요? 저는 카페에 있다가 그 음료를 들고 나가는 경우가 많은데 그러면 또 직원한테 가서 이거 바꿔달라고 부탁해야 되니까 아예 다 먹고 가거나 아니면 들고 가거나 하는 것 같아요. 네, 완전요. 진짜 그냥 대표적인 예로 종이 빨대 같은 경우는 이제 스땡땡땡에서 많이 하는데 아, 네. 제가 거기 많이 가는데 이제 오래 저는 좀 음료를 오래 놔둬서 먹는 편이란 말이에요. 근데 종이 빨대는 이제 종이라는 특성상 아무리 이제 안 녹게 만들어도 아무튼 녹게 되어 있더라고요. 그래서 이게 이렇게 돌돌돌돌 말려져 있는데 그게 막 찢어져가지고 중간에 막 새어 나오는 경우도 있고 해서 불편하기도 하고 또 장 보러 나갔을 때 그 박스가 없다거나 아니면은 유상으로 봉투를 사야 된다 이랬을 때 그런 것도 되게 불편했어요. 장바구니를 별도로 들고 다녀야 한다는 거. I think it's making you more aware that oh, like it's a nuisance to use this straw, but then at the same time, I don't think you necessarily need to use a straw with a drink, or they have lids like for reusable or for disposable cups that you just drink out of instead of use a straw with. 개인의 편리와 환경 보호를 선택해야 한다면 어느 쪽을 선택하실 거예요? 아니면 둘이 공존할 수 있다고 생각하세요? 둘이 공존해야 되지 않을까요? 근데 또 그렇다고 환경을 생각하면 일회용품이며 이런 걸 전혀 안 써야 되는데 네. 그게 또 안 쓸 수는 없잖아, 그렇죠? 네. 안 쓸 수는 없고 그렇다고 또 뭐 내 것만 가지고 환경 생각해서 맨날 갖고 다닐 수도 없고 그렇다고 나 편하자고 그냥 아무 개나 뭐 막 일회용품을 쓸 수도 없고 그러니까 서로 되도록이면 안 쓰는 방향으로 하면서 윙윙하면서 살면 괜찮을 것 같아. 네. 한쪽으로 치우치기는 조금 그런 것 같아, 내 생각은. 저는 공존할 수 있다고 생각해요. 왜냐하면 만약에 텀블러를 계속 들고 다니는 사람이라면 카페에서 음료수를 살 때 그냥 그 텀블러에 먹으면 되는 거고 분리수거 같은 경우도 그냥 평상시에 하면 되는 거니까 크게 끼치지 않는다고 생각해요. I think they can coexist. When given like a choice and I have time, I would like to say, oh, I would like to like conserve what I use or like protect the environment. But then if you're in a rush or whatnot, or like I don't have my reusable bags or I don't have my reusable cup, I'm not gonna forego shopping or I'm not gonna forego getting my drink just because I left my reusable cup at home where it was a spontaneous trip. So then I would put prioritize like my convenience above. 저는 둘 다 공존할 수는 없다고 생각하고요. 만약에 충돌한다면 환경 보호가 우선시 돼야 된다고 생각해요. 왜냐면 환경은 미래 자손들한테까지 영향을 미치는 거니까 잠깐의 불편함이 더 낫지 않을까 생각합니다. 저는 일단 개인의 편리가 더 우선순위라고 생각을 해요. 근데 공존은 할 수는 있대. 아마 한쪽에 좀 더 치우쳐져 있는 경향이 있지 않을까. 학생들이 분리수거를 잘 하고 있다고 생각하세요? 아니면 그렇지 않다고 생각하세요? 거의 잘 하죠. 잘 하는데 또 몇몇은 안 하는 것 같아. 막 그냥 아무 생각 없이 그냥 버리는 것 같아. 네. 일반 쓰레기, 종이 쓰레기 구별을 해놨잖아요. 그러면 그냥 아무 데나 넣는 학생들이 많지. 아, 그럼 따로 저렇게 분리수거 통이 나눠져 있는데 다시 또 그 안에서 하죠. 또 하죠. 왜냐하면 일반 쓰레기는 그냥 버리는데 보면 그 안에 캔도 많이 들어져 있고 피트병도 있고 거의가 우리가 봐요. 한 번씩 이렇게 봐서 분리를 하죠. 근데 거의 잘하는데 이제 신학기 되잖아요. 네. 그때 되면 정말 안 돼. 신입생들이 들어오고 이러면 학기가 바뀔 때 되면 네. 그때는 정말 안 돼. 근데 이제 한두 달 지나면 괜찮아요. 그래서 신입생도 들어왔구나. 적응 안 되는구나. 한두 달 동안은 정말 안 돼요. 네. 근데 좀 지나면 그래도 잘 하더라고요. 그럼 뭐 학교에서 이렇게 일을 하시면서 이런 쓰레기 관련 문제에 대해 생각을 하시게 될 거 아니에요? 그렇죠.
그런 문제에 대해서 뭐 학생들이 고쳐졌거나 아니면 학교에서 뭐 다른 시설을 만들어줬거나 하는 그런 바라는 점이 있으신가요? 단식에서 네. 알아서 하겠지만 네. 음식물 쓰레기 같은 거. 아, 음식물 쓰레기 따로 학교 내에는 버리는 데가 없어서 그냥 막 버리니까 그냥 들어가니까 그게 아 뭐 우리야 편해 뭐 그냥 버리고 그냥 버리는데 여기는 가정집이 없잖아요. 네네. 일반 쓰레기로 나가니까 애들이 이제 야식 시켜 먹고 이러잖아요. 아, 그러면 그냥 나가는 거죠. 음식물 같은 게 조금 그래요. So how do you think about this issue? Do you think today's environmental protection movement is affecting the individual convenience, or do you think they can coexist? According to response, they can coexist. In the lives of environmental issue, we need to be aware of that. We can be the cause, also we can be the solution. So keep aware of that using hardly dissolvable products. Thank you for watching. Please subscribe and don't forget to stay curious for next video.